హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలియం లోక్స్ యూట్యూబ్ ఛానల్. ఈరోజు మన కంటెంట్ ఏమిటంటే థంబ్నెయిల్స్ ఎలా క్రియేట్ చేయాలి, ఇమేజ్ పైన థంబ్నెయిల్స్ ఎలా అప్లోడ్ చేయాలనేది చూసుకుందాం ఫ్రెండ్స్. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. ప్లే స్టోర్ ఓపెన్ చేయండి ఫ్రెండ్స్. ప్లే స్టోర్లో పిక్సెల్ ల్యాబ్ అనే యాప్ను సెర్చ్ చేయండి ఫ్రెండ్స్. ఇలా మీకు ఓపెన్ అవుతుంది, దానిపైన క్లిక్ చేయండి ఫ్రెండ్స్. నేను ఆల్రెడీ డౌన్లోడ్ చేసుకున్నాను కాబట్టి ఫ్రెండ్స్ ఓపెన్ అని పడుతుంది ఫ్రెండ్స్. మీరు డౌన్లోడ్ చేసుకోకపోతే డౌన్లోడ్ చేసుకోండి ఫ్రెండ్స్. ఇక్కడ మనకి ఓపెన్ బటన్ మీద ఓపెన్ చేయండి ఫ్రెండ్స్. ఓపెన్ చేసిన తర్వాత మనకి ఇలా రావడం జరుగుతుంది ఫ్రెండ్స్. ఇలా రావడం జరుగుతుంది కాబట్టి దీన్ని డిలీట్ చేయాలి ఫ్రెండ్స్. ఇక్కడ లెఫ్ట్ సైడ్లో డిలీట్ ఆప్షన్ ఉంది కదా ఫ్రెండ్స్, డిలీట్ పైన క్లిక్ చేయండి ఫ్రెండ్స్. డిలీట్ పైన క్లిక్ చేసిన తర్వాత ఇమేజ్ సైజ్ వెళ్ళండి ఫ్రెండ్స్. ఇమేజ్ సైజ్కి వెళ్ళిన తర్వాత ఇక్కడ మనకు విడ్త్ 1280 ఉంది కదా ఫ్రెండ్స్. 1280 కాకుండా కస్టమ్స్ పెట్టుకోండి ఫ్రెండ్స్. ఫస్ట్ కస్టమ్స్ పెట్టుకున్నాక 1280 ఉండాలా. హైట్ వచ్చేసి 720 ఉండాలి ఫ్రెండ్స్. ఇది కంపల్సరీ ఫ్రెండ్స్, ఎందుకంటే మనకు యూట్యూబ్ ఇమేజ్ కరెక్ట్ రావాలంటే 720, విడ్త్ వచ్చేసి 1280 ఉండాలి ఫ్రెండ్స్. 720 పెట్టుకున్నాక ఓకే మీద క్లిక్ చేయండి ఫ్రెండ్స్. ఓకే మీద క్లిక్ చేయండి ఫ్రెండ్స్. ఓకే బటన్ మీద క్లిక్ చేసిన తర్వాత మనకు మళ్ళీ ఇలా ఓపెన్ అవుతుంది ఫ్రెండ్స్. ఇది డిలీట్ ఆప్షన్, ఇది న్యూ టెస్ట్ అనేది డిలీట్ కావాలి కాబట్టి డిలీట్ లెఫ్ట్ సైడ్ కార్నర్లో ఉంది ఫ్రెండ్స్. డిలీట్ చేసిన తర్వాత ఇక్కడ మనకి ఏ పక్కన సింబల్ ఉంది కదా ఫ్రెండ్స్, ఇక్కడ కింద లెఫ్ట్ సైడ్లో కింద లాస్ట్లో దాని పక్కన ఇంకో సింబల్ ఉంది కదా ఫ్రెండ్స్, దాని 4వ సింబల్ మీద క్లిక్ చేయండి ఫ్రెండ్స్. ఎందుకంటే మనకు బ్యాక్గ్రౌండ్ కలర్ మారాలి కదా ఫ్రెండ్స్. ఇక్కడ ఫ్రెండ్స్ లెఫ్ట్ సైడ్ 4వది మనకు బ్యాక్గ్రౌండ్ కలర్ చేంజ్ చేసుకోవాలని, మనకు వైట్ కలర్, గ్రీన్ కలర్ ఏది కావాలని అది క్లిక్ కావాలి కదా ఫ్రెండ్స్. అలాగనే ఇక్కడ ఉంది కదా ఫ్రెండ్స్, ఇక్కడ 4వ దాని మీద బటన్ పైన క్లిక్, ఏ పక్కన మిడిల్లో రౌండ్ ఉంది క్లిక్ చేసిన తర్వాత ఇక్కడ మనకి కలర్ మీద క్లిక్ చేస్తే కలర్ ఏ కలర్ కావాలంటే వైట్ కలర్, రెడ్ కలర్ ఏ కలర్ అయినా పెట్టుకోవచ్చు ఫ్రెండ్స్. కలర్ చేంజ్ చేసుకున్నాక ఇక్కడ రైట్ సైడ్ సింబల్ ఉంది కదా ఫ్రెండ్స్, రైట్ సైడ్ మీద క్లిక్ చేయండి ఫ్రెండ్స్. ఇప్పుడు వైట్ కలర్లో వచ్చింది ఫ్రెండ్స్. ఇప్పుడు మనం థంబ్నెయిల్స్ రాయాలి కాబట్టి ఏ పైన క్లిక్ చేయండి ఫ్రెండ్స్. ఏ పైన క్లిక్ చేస్తే ఎడిట్లో ఆప్షన్కి వెళ్ళొచ్చు, ఇక్కడ ప్లస్ గుర్తు టెస్ట్ అయినా వెళ్ళొచ్చు ఫ్రెండ్స్. ఇక్కడ మనకు హౌ టు క్రియేట్ థంబ్నెయిల్స్ అనేది అప్లై చేయండి ఫ్రెండ్స్. హౌ టు క్రియేట్ థంబ్నెయిల్స్ అనేది నేను ఇక్కడ తెలుగులో రాసుకుంటాను ఫ్రెండ్స్. తెలుగులో మార్చుకోవచ్చు. ఇక్కడ కీబోర్డ్లో మనం తెలుగు అని పెట్టుకోవచ్చు, ఇంగ్లీష్ పెట్టుకోవచ్చు, మనకి ఏ లాంగ్వేజ్ కావాలంటే అది పెట్టుకోవచ్చు ఫ్రెండ్స్. యూట్యూబ్లో థంబ్నెయిల్స్ ఎలా క్రియేట్ చేసుకోవాలి అని చూసుకుందాం ఫ్రెండ్స్. యూట్యూబ్లో థంబ్నెయిల్స్ ఎలా క్రియేట్ చేసుకోవాలి అని సెర్చ్ చేసుకోండి ఫ్రెండ్స్. నిజానంగానే చూడండి ఫ్రెండ్స్. జంక్షన్ ఏం లేదు, అర్థం కాకపోతే మళ్ళీ వీడియో వెనక్కి తీసి మళ్ళీ చూడండి ఫ్రెండ్స్. యూట్యూబ్లో థంబ్నెయిల్స్ ఎలా క్రియేట్ చేయాలి అనేది టైప్ చేసుకోండి ఫ్రెండ్స్. ఇలా టైప్ చేసినాక స్క్రోల్ చేసుకోవచ్చు. అక్కడికి మనకు పెద్ద కావాలంటే పెద్ద పెట్టుకోవచ్చు, చిన్నగా కావాలంటే చిన్నగా చేసుకోవచ్చు. కలర్ చేంజ్ చేసుకోవాలంటే ఏ బటన్ మీద క్లిక్ చేస్తే కలర్ ఆప్షన్ వస్తుంది. ఇక్కడ గ్రేడియంట్ కలర్ మీద క్లిక్ చేయండి ఫ్రెండ్స్. మనకి రెడ్ కలర్ కావాలన్నా రెడ్ కలర్, వైట్ కావాలన్నా బ్లాక్ కలర్ కావాలన్నా మన ఇష్టం. సైజు పెంచుకోవచ్చు, సైజు మన ఇష్టం వచ్చినట్టు పెంచుకోవచ్చు ఫ్రెండ్స్. పెంచుకున్న తర్వాత ఇక్కడ రైట్ సైడ్ సింబల్ ఉంది కదా ఫ్రెండ్స్, రైట్ సైడ్ మీద క్లిక్ చేయండి ఫ్రెండ్స్. రైట్ సైడ్ మీద క్లిక్ చేసిన తర్వాత 3 డాట్స్ రైట్ సైడ్ కార్నర్లో 3 డాట్స్ మీద క్లిక్ చేస్తే ఎక్స్పోర్ట్ ఇమేజ్ మీద క్లిక్ చేయండి ఫ్రెండ్స్. సేవ్ అయిపోతుంది ఫ్రెండ్. ఎక్స్పోర్ట్ ఇమేజ్ మీద క్లిక్ చేసిన తర్వాత ఇక్కడ మనకు సేవ్ టు గ్యాలరీ మీద క్లిక్ చేయండి ఫ్రెండ్స్. సేవ్ టు గ్యాలరీ క్లిక్ చేసిన తర్వాత మనం మళ్ళీ ఇప్పుడు ఏం చేస్తున్నామంటే ఫోటో పైన థంబ్నెయిల్స్ ఎలా క్రియేట్ చేయాలి, ఫొటోస్ మీద ఇప్పుడు మనం ఓన్లీ వైట్ కలర్ మీద థంబ్నెయిల్స్ క్రియేట్ చేసినాం. ఇప్పుడు ఫొటోస్ మీద ఎలా చేయాలంటే మళ్ళీ ఓపెన్ చేయండి ఫ్రెండ్స్. ఓపెన్ చేసిన టెస్ట్ నన్ను డిలీట్ చేయండి ఫ్రెండ్స్. ఇక్కడ లెఫ్ట్ సైడ్లో టెస్ట్ డిలీట్ ఆప్షన్ ఉంది కదా ఫ్రెండ్స్, డిలీట్. ఇక్కడ మన ఇమేజ్ సైజ్ మళ్ళీ చేంజ్ చేసుకోవాలి ఫ్రెండ్స్. 720 పెట్టుకోండి ఫ్రెండ్స్. 720 పెట్టుకున్నాక ఓకే మీద బటన్ మీద క్లిక్ చేయండి ఫ్రెండ్స్. ఓకే బటన్ మీద క్లిక్ చేసి 3 డాట్స్ రైట్ సైడ్ కార్నర్ 3 డాట్స్ యూజ్ ఇమేజ్ ఫ్రమ్ గ్యాలరీ మీద క్లిక్ చేస్తే మనకి ఏ ఫోటో కావాలో ఆ ఫోటో మీద క్లిక్ చేయండి ఫ్రెండ్స్. మనకు నచ్చిన ఫోటో ఏదైతే థంబ్నెయిల్స్లో యూట్యూబ్లో మనకు కనపడాలో ఆ ఇమేజ్ ఇక 16:9 పెట్టుకోండి ఫ్రెండ్స్. పెట్టుకున్నాక రైట్ సైడ్ క్లిక్ చేసిన ఇప్పుడు ఫోటో వచ్చింది ఫ్రెండ్స్. ఫోటో మీద టెస్ట్ రాయాలి కాబట్టి ఇక్కడ ఏ ఎడిట్ మీద ఆప్షన్ మీద క్లిక్ చేస్తే ఇక్కడ
ఎడిట్ టెస్ట్ వస్తుంది ఫ్రెండ్స్. టెస్ట్ రాసుకోండి ఫ్రెండ్స్. మీకు ఏదైతే అవసరం ఉందో థంబ్నెయిల్స్ లేదా మీ ఇష్టం ఫ్రెండ్స్, ఏదైనా రాసుకోవచ్చు ఫ్రెండ్స్. మన ఇష్టం ఫ్రెండ్స్. థంబ్నెయిల్స్ మన ఇష్టం వచ్చిన రాసుకోవచ్చు ఫ్రెండ్స్. హౌ టు నేనైతే ఇక్కడ థంబ్నెయిల్స్ క్రియేట్ చేస్తున్నాను కాబట్టి థంబ్నెయిల్స్ మీదనే ఎక్స్పోర్ట్ చేస్తున్నాను ఫ్రెండ్స్. హౌ టు క్రియేట్ థంబ్నెయిల్స్ అనేది ఇక్కడ నేను ఇంగ్లీష్లో రాసుకుంటాను, మీరు తెలుగులో కూడా రాసుకోవచ్చు, నో ప్రాబ్లం ఫ్రెండ్స్. చేసుకున్న తర్వాత ఓకే బటన్ మీద క్లిక్ చేయండి. ఇక్కడ మన కలర్ కావాలి కాబట్టి ఇక్కడ స్క్రోల్ చేసుకుంటూ వెళ్తే ఇక్కడ కలర్ ఆప్షన్ ఉంటుంది ఫ్రెండ్స్. మనకి థంబ్నెయిల్స్ ఏ కలర్లో కావాలి, వైట్లో, రెడ్ కలర్, ఏ కలర్ కావాలంటే ఆ కలర్ పెట్టుకోవచ్చు ఫ్రెండ్స్. ఒకవేళ మనకు సైజు మార్చుకోవచ్చు ఫ్రెండ్స్, చిన్నగా పెద్దగా ఎక్కడైనా మన ఇష్టం ఫ్రెండ్స్. ఎక్కడైనా స్క్రోల్ చేసుకుంటే దాని మీద వేలు పెట్టి ఎక్కడైనా జరుపుకోవచ్చు ఫ్రెండ్స్, మన ఇష్టం ఫ్రెండ్స్. చేసుకున్న తర్వాత ఇక్కడ మనము ఫ్రెండ్స్ 3 డాట్స్ ఉన్నాయి రైట్ సైడ్ కన్నా, 3 డాట్స్ ఎక్స్పోర్ట్ ఇమేజ్ మీద క్లిక్ చేయండి ఫ్రెండ్స్. ఎక్స్పోర్ట్ ఇమేజ్ మీద క్లిక్ చేస్తే మనకు సేవ్ టు గ్యాలరీ మీద క్లిక్ చేయండి ఫ్రెండ్స్. సేవ్ అయిపోతుంది ఫ్రెండ్స్. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.